सरस्वत्यै नमः। श्रीपादवल्लभनरसिंहसरस्वति श्रीगुरुदत्तात्रेयाय नमः। श्रीगणपतिसच्चिदानन्दसद्गुरुभ्यो नमः। गणपतिगुरुमेकं सच्चिदानन्दरूपं विबुधनिवहसेव्यं योगमार्गाधिरूढं शरणमुपगतानामार्तिसङ्घाद्रिवज्रं मम हृदयनिवासं भक्तिनं नमामि। दत्तात्रेयसमारम्भां नृसिंहादिकमध्यमां सच्चिदानन्दपर्यन्तां वन्दे गुरुपरम्परां। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ज्ञात्मिका तुर्या सुप्ता प्राज्ञात्मिका तुर्या। सुप्ता प्राज्ञात्मिका तुर्या। सुप्ता प्राज्ञात्मिका तुर्या। सर्वावस्था विवर्जिता। सर्वावस्था विवर्जिता। सर्वावस्था विवर्जिता। सर्वावस्था विवर्जिता। సృష్టికర్త్రీ బ్రహ్మ కర్త్రీ అండి, సృష్టికర్త్రీ అని చెప్పాలి. సృష్టికర్త్రీ బ్రహ్మరూపా సృష్టికర్త్రీ బ్రహ్మరూపా। సృష్టికర్త్రీ బ్రహ్మరూపా। సృష్టికర్త్రీ బ్రహ్మరూపా। ఆ రకారం ఇంకొంచెం క్లియర్ గా రావాలి. సృష్టికర్త్రీ లాగా కత్రి లాగా వినిపిస్తుంది, కత్రి కాకుండా కర్త్రీ. సృష్టికర్త్రీ సృష్టికర్త్రీ కర్త్రీ బ్రహ్మరూపా। సృష్టికర్త్రీ బ్రహ్మరూపా। గోప్త్రీ గోవిందరూపిణీ। గోప్త్రీ గోవిందరూపిణీ। గోప్త్రీ గోవిందరూపిణీ। గోప్త్రీ గోవిందరూపిణీ। సుప్తా ప్రాజ్ఞాత్మికా తుర్యా సర్వావస్థా వివర్జితా। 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 సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సుప్తా ప్రాజ్ఞాత్మికా తుల్యా సర్వావస్థా వివర్జితా। సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సుప్తా ప్రాజ్ఞాత్మికా తుర్యా సర్వావస్థా వివర్జితా। సృష్టికర్త్రీ బ్రహ్మరూపా గోప్త్రీ గోవిందరూపిణీ। సుప్తా ప్రాజ్ఞాత్మికా తుర్యా సర్వావస్థా వివర్జితా। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। జై గురుదత్త. సంహారిణీ రుద్రరూపా। సంహారిణీ రుద్రరూపా। సంహారిణీ రుద్రరూపా। సంహారిణీ రుద్రరూపా। తిరోధానకరీశ్వరీ। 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 సదాశివానుగ్రహదా। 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 పంచకృత్యపరాయణ। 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 సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సదాశివానుగ్రహదా పంచకృత్యపరాయణ। సంహారిణీ రుద్రరూపా తిరోధానకరీశ్వరీ। సదాశివానుగ్రహదా। पञ्चकृत्यपरायणा। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा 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 पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था। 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 भैरवी भगमालिनी। भैरवी भगमालिनी। भैरवी भगमालिनी। भैरवी भगमालिनी। पद्मासना भगवती। पद्मासना भगवती। पद्मासना भगवती। पद्मासना भगवती। पद्मनाभसहोदरी। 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 भानुमण्डलमध्यस्था भैरवी भगमालिनी। भानुमण्डलमध्यस्था भैरवी भगमालिनी। भानुमण्डलमध्यस्था भैरवी भगमालिनी। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसहोदरी। पद्मासना भगवती पद्मनाभसहोदरी। पद्मासना भगवती पद्मनाभसहोदरी। पद्मासना भगवती पद्मनाभसहोदरी। भानुमण्डलमध्यस्था भैरवी भगमालिनी। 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 पद्मासना भगवती पद्मनाभ सहोदरी। भानुमण्डल मध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। भानुमण्डल मध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। भानुमण्डल मध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। ఉన్మేష నిమిషోత్పన్న. ఇక్కడ ఇలాంటి చోట్ల దీర్ఘ జాగ్రత్తగా గమనించుకోండి. ఉన్మేష నిమిషోత్పన్న అంతే చెప్పాలి. అది అసలు తర్వాత లైన్ కూడా కలిపి చెప్పేసేయాలి. పాఠం చెప్పడం కోసం అలా విడగొడుతున్నాము. ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి అని కలిపే చెప్పాలి మొత్తం. దాని మధ్యలో ఉన్మేష నిమిషోత్పన్న విపన్న అంటూ దీర్ఘాలు పెట్టకూడదండి. అక్కడంతా అదంతా ఉన్మేష నిమిషోత్పన్న అంటూ దీర్ఘాలు పెట్టకూడదు. ఉన్మేష నిమిషోత్పన్న అలా కట్ చేసేయాలి. చెప్పమ్మ. ఉన్మేష నిమిషోత్పన్న ఉన్మేష నిమిషోత్పన్న ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి విపన్న భువనావళి విపన్న భువనావళి విపన్న భువనావళి. సహస్రశీర్షవదన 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 సహస్రశీర్షవదన. సహస్రాక్షి సహస్రపాత్ సహస్రాక్షి సహస్రపాత్ సహస్రాక్షి సహస్రపాత్ సహస్రాక్షి సహస్రపాత్. ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి. సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాత్ సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాత్ సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాత్ సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాత్. ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి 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 సహస్రశీర్షవదన సహస్రాక్షి సహస్రపాత్. ఉన్మేష నిమిషోత్పన్న విపన్న భువనావళి. सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। జయ గురుదత్తమ్మ. ఆ బ్రహ్మకీటజననీ. ఆ బ్రహ్మకీటజననీ. ఆ బ్రహ్మకీటజననీ. ఆ బ్రహ్మకీటజననీ. వర్ణాశ్రమవిధాయిని. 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 నిజాజ్ఞారూప నిగమా. నిజాజ్ఞారూప నిగమా. నిజాజ్ఞారూప నిగమా. నిజాజ్ఞారూప నిగమా. పుణ్యా పుణ్యఫలప్రదా. పుణ్యా పుణ్యఫలప్రదా. పుణ్యా పుణ్యఫలప్రదా. పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీటజననీ వర్ణాశ్రమవిధాయిని. ఆ బ్రహ్మకీటజననీ వర్ణాశ్రమవిధాయిని. ఆ బ్రహ్మకీటజననీ వర్ణాశ్రమవిధాయిని. ఆ బ్రహ్మకీటజననీ వర్ణాశ్రమవిధాయిని. అది శ్రమ విడతీసినట్టుగా వద్దు, వర్ణాశ్రమ. వర్ణాశ్రమ విధాయిని లాగా వద్దు, వర్ణాశ్రమ విధాయిని. వర్ణాశ్రమ విధాయిని. నిజాజ్ఞారూప నిగమ పుణ్యా పుణ్యఫలప్రదా. నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమ పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా పుణ్యా పుణ్యఫలప్రదా. ఆ బ్రహ్మకీట జననీ వర్ణాశ్రమ విధాయిని నిజాజ్ఞారూప నిగమా. पुण्या पुण्यफलप्रदा आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। जय गुरुत्तम। శృతి సీమంత సింధూరి श्रुति सीमन्त सिन्दूरी श्रुति सीमन्त सिन्दूरी श्रुति सीमन्त सिन्दूरी। ఒక్క సెకండ్.